సో టోటల్లీ రిలీఫ్. సో ఫ్రీగా ఉండాలి. రిలాక్స్ సార్, రిలాక్స్. కొంచెం పైకి వెళ్ళచ్చు. టోటలీ రిలాక్స్ సార్. బాడీ మొత్తం ఫ్రీగా ఉంచాలి. ఓకేనా? రిలీఫ్, రిలీఫ్, రిలీఫ్గా వదిలే. ఇప్పుడు నువ్వు నీ పెయిన్స్ ఎక్కువ నేను వచ్చారు కదా మీరు, అంతేనా? షోల్డర్ పెయిన్స్, నీ పెయిన్స్ టోటలీ ఫ్రీ. ఓకే, ఇప్పుడు ఈ లెగ్ ఇది మొత్తం హెడ్ పెట్టుకోండి. ఈ లెగ్ ఎక్కువ పెయిన్ వస్తుందా? బ్యాక్ సైడ్, బ్యాక్ సైడ్ ఎక్కువ. ఎప్పటి నుంచి వస్తుంది? ఒక 1 month 2 months. 1 month 2 months నుంచి. 2 months నుంచి. రిలాక్స్, రిలాక్స్ గా ఉండాలి బ్రో. బాడీ మొత్తం ఫ్రీ ఉంచాలి. ఓకేనా సార్? ఓకే. రిలాక్స్, రిలాక్స్. బాడీ అంతా రిలాక్స్గా ఉండాలి సార్, ఫ్రీగా ఉండాలి. రిలీఫ్, రిలీఫ్. ఓకే, ఇక్కడే నేను ఎప్పుడు వస్తుంది సార్ మీకు? అక్కడ కాదు, యువతల అక్కడ సేమ్ ఈ లెగ్ ఎక్కువ వస్తుందా? లెగ్ ఎక్కువ వస్తుంది. సార్ ఇదేనా సార్ ఎక్కువ ఎక్కువ వస్తుంది? టోటల్లీ ఫ్రీ, రిలాక్స్ బ్రదర్. బాడీ రిలీఫ్గా ఉండాలి. ఓకేనా? రిలాక్స్, రిలాక్స్.